여기 투순대 타석에선 선수가 있어요. 이상철 선수가 이제 출루를 하면 그렇죠. 오늘 선발 투수인 고영표 선수의 이름이 올라가 있거든요. 네. 이번 타자가 안타로 출루. 결국 고영표 선수 올라오고 타자 고영표 어색한데 하지만 칠 마음이 전혀 없죠. 그런데 투수가 만만치 않네요. 제구가 전혀 안 되죠. 여기는 지금 주목을 하죠. 결국 볼넷으로 출루. 볼넷이에요. 고영표는 칠 마음이 전혀 없었는데 이 정도로 제구가 안 되는 건 좀 심하지 않나요?